আমি সূরা আলে ইমরান, সূরা আন-নিসা, সূরা আল আহজাব, এই তিন আয়াতের থাকিয়া, তিন সূরার তিন আয়াত খান তিলাওয়াত করছি। আশ্চর্যর ব্যাপার অইলো, বিবাহের খুতবার মাঝে এই তিনো আয়াত যে তিলাওয়াত করা অইলো, ইটা আমার মনগড়া নায়। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বিবাহের খুতবার মাঝে এই আয়াতগুলি তিলাওয়াত করতেন। আশ্চর্যর ব্যাপার অইলো, এই আয়াতগুলির মাঝে সরাসরি বিবাহ সংক্রান্ত কথা নাই। সুবহানাল্লাহ বলে। তাইলে কথা অইলো, বিবাহ সংক্রান্ত কথা নাই, তে এই খুতবার মাঝে, বিবাহর এই খুতবার মাঝে এই তিনো আয়াত তিন সূরা থাকি বাছি বাছি আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তিলাওয়াত করতা কেনে, কারণ কিতা? মূল কারণ অইলো, প্রত্যেকটা আয়াতের শুরুর মাঝে যে কথা আছে, বউর লাগি দরকার, জামাইর লাগি দরকার, বউর মার লাগি দরকার, জামাইর মার লাগি দরকার, বউর বাপর লাগি দরকার, শাশুড়ির লাগি দরকার। এক কথায়, ছোট অউকা, বড় অউকা, সবের জন্য দরকার যেটা, ইটা যদি হকলর মাঝে থাকে, তাইলে সংসার অইবো শান্তির সংসার। জিনিসটার নাম অইলো তাকওয়া। জোরে বলি সুবহানাল্লাহ। তাকওয়ার অর্থ কিতা? বাঁচা। বাঁচতাম অইবো, পরহেজগারি, তাকওয়া আনা মানে পরহেজগারি নিজর মাঝে আইতে অইবো, পরহেজগারি। বাঁচার নাম অইলো তাকওয়া। কিয়র থাকি বাঁচতাম? গুনার পথ থাকি বাঁচতাম। অহংকার থাকতো না, বড়াই থাকতো না, বড়ত্ব থাকতো না, ধোঁকা থাকতো না, মারামারি থাকতো না, আমার মাঝে হক আদায়গির আমল থাকতো। আমি বউর লগে বালা ব্যবহার করমু, জামাইর লগে বালা ব্যবহার করমু, হরির লগে বালা ব্যবহার করমু, হউরর লগে বালা ব্যবহার করমু। করতে পারবে কে? বাঁচবার মাদ্দা যার মাঝে আছে সে। আর বাঁচবার মাদ্দা কার মাঝে আইবো? যার দিলর মাঝে আল্লাহর ডর পয়দা অইযাইবো। এর জন্য ভাই, আল্লাহ তাআলার ডর দিলর মাঝে রাখিয়া জামাইর বউর জিন্দেগি আমরা চালাইবো ইনশাআল্লাহ। الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا ومولانا محمدا عبده ورسوله صلى الله عليه وعلى آله وأصحابه أجمعين. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: النكاح من سنتي. وقال عليه الصلاة والسلام: من رغب عن سنتي فليس مني. أو كما قال النبي صلى الله عليه وسلم. উকিল কে? আপনার ওকালতি আমারে দিছেন? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। بارك الله لك وبارك عليكما وجمع بينكما في خير. আমিন বলি। এখন অউ যে বিয়ার বাদে তো একটা খুরমার ইন্তজাম আছে, আর একটা তরিকা আছে, বিয়ার খুরমারে কিছু ছিটাইয়া দেওয়া লাগে। আপনাদের মাঝে জলজলা আইবো নি? লড়াচড়া আইতো নায়? লড়াচড়া আইতো নায়, তো কেমনে নিবা? তুলা দিলে উড়াইয়া। তুলা দিলে কাছে আনি। এটা ভাঙ্গিলি মানে উঠি যাও। সবা ভাঙ্গিলি মানে। তুলা উড়াইয়া দিলে তো আমি। রাখেন, রাখেন, রাখেন। তারা বইয়ে বাসা করবে। আবার তো পয়লা ইটা শক্ত, খামনা ইটা দিবা। বেশি, খালি একটা উপরে, খালি একটা উপরে, খালি একটা উপরে। স্টেজে দিল, স্টেজে। أستغفر الله، إن الله غفور رحيم. দোয়া করলে তো রাইত বেশি হয়েছে, আমার